เอฟซีน้อยมันมาหากันแต่เช้าเลย โอ้ แม่นหยังล่ะลูกอยู่หั่น เปิดเบิ่งได้บ่ เบิ่งได้ เอาเปิดเบิ่งดู เปิดเบิ่งดู เปิดเบิ่งดู เข้าไปใกล้ๆ เข้าไปใกล้ๆ เข้าไปใกล้กันนะติ เออ เข้าไปใกล้พี่ นั่นแหละ นั่นแหละ เอฟซีรุ่นจิ๋วบุกเซอร์ไพรส์น้องธิดาลาวในเช้ามื้อนี้ มีของไปฝาก คิดว่าแม่นอีหยัง ให้ไปติดตามคลิปนี้ก็แล้วกัน ทักทายสวัสดีเอฟซีของน้องธิดาลาวทั้งสองฝั่งของเอฟซีของเจบ่าวลาว บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว พบพ้อกันคลิปนี้ท่านผู้ชม เอฟซี แฟนคลับ เฮายังมาติดตามการเคลื่อนไหวของน้องธิดาลาวเช่นเก่าเช่นเคย บ่คิดบ่ฝันว่าจะมีภาพบรรยากาศแบบนี้เกิดขึ้นอีกครั้งหนึ่งท่านผู้ชม ถ้าผู้ใดติดตามเจบ่าวลาวก็จะฟังเสียงเจบ่าวลาวค่อนข้างว่าดีขึ้นกว่ามื้อวานนี้หลายเติบ เพราะมื้อวานนี้เสียงของเจบ่าวลาวค่อนข้างว่าหนักหนาสาหัส หลายคนก็เป็นห่วง ทักทายสบายดีเนาะ อวยพรให้เจบ่าวลาวสุขภาพแข็งแรงดีไวๆ ในโรคภัยไข้เจ็บ ว่าซั่นเด้ ก็ต้องขอขอบบุญขอบคุณเอฟซีของน้องธิดาลาวเหล่านั้นก็แล้วกันเนาะ คลิปนี้ท่านผู้ชม เจบ่าวลาวเคยเว้าหลายครั้งแล้วว่า ต่อนี้ไปความโด่งความดังความเป็นกระแสของน้องธิดาลาว มันจะมาแบบบ่หยุดบ่หย่อน ให้เตรียมตัวเอาไว้เลย อยู่เฮือนอยู่ซาน มันก็จะมีคนซื้อข้าวซื้อของซื้อเครื่องมาถวายให้ฮอดเฮือนฮอดซานโลดแหละ แต่ว่ามื้อวานนี้บ่ได้อยู่เฮือนของตนเอง บ่ได้อยู่ที่พักของตนเอง น่าจะอยู่ที่พักบริเวณใกล้ๆ กับห้องอัดนั่นล่ะบ่ท่านผู้ชมเนาะ การอัดเสียงการบันทึกเสียงก็น่าจะบ่สำเร็จเสร็จสิ้นเทื่อละติ ตามที่เบิ่งชุดที่ใส่ เบิ่งชุดที่น้องธิดาลาวนุ่งก็ยังเป็นเสื้อโค้ทตัวเก่ามื้อวานนี้อยู่ แล้วทั้งพ่อภูศรีวิไลก็ว่า โอ้ย มีคนมาเซอร์ไพรส์แต่เช้าเลย ว่าซั่นเด้ มารอพี่ธิดาลาวแต่เช้าเลย น่าจะเป็นคนในหมู่บ้านบริเวณห้องอัดของอาจารย์โน ชานนท์นั่นล่ะท่านผู้ชม เพิ่นก็น่าจะติดตามข่าวข้อมูลข่าวสารจากเพจของพ่อภูศรีวิไล เพราะปัจจุบันนี้ปฏิเสธบ่ได้ว่าน้องธิดาลาวโด่งดังไปทุกซอกทุกมุมของประเทศไทยไปแล้ว ชาวไร่ ชาวนา ชาวสวน ชาวกสิกร ชาวกสิกรรม ชาวประมง พ่อค้า ชาวขาย นักธุรกิจ นักอ่านข่าว ยูทูบเบอร์ ช่องฟ้า ช่องต่อต่อ ช่องแดงต่างๆ ปัจจุบันนี้ปฏิเสธบ่ได้ว่าฮู้จักน้องธิดาลาวกันหมดสู่ผู้สู่คน น้องกลายเป็นขวัญใจของเด็กยากไร้ไปเต็มร้อยแล้ว เด็กๆ อายุราวๆ 4-5 ปี เห็นน้องธิดาลาวเคลื่อนไหวแบบนี้ เพิ่นก็ฮู้สึกดีอกดีใจและอยากเคลื่อนไหว อยากเป็นคือกับธิดาลาวหมดสู่ผู้สู่คนแล้วปัจจุบันนี้นะ ทุกคนเอ้ย ปฏิเสธบ่ได้ อันนี้แหละ คิดดีทำดี สิ่งดีๆ มันจะตามมา เจ้ามีกระแสโด่งดังแล้ว เจ้าก็จะกลายเป็นไอดอลของคนอื่น ตอนเจ้าบ่ทันมีกระแส เจ้าก็สิเอาศิลปินคนอื่นมาเป็นไอดอลของเจ้า เป็นต้นแม่นน้องธิดาลาวยก แอน อรดี อ๊ะอาย อุ๋งอิ๋ง สามคนเหล่านี้เป็นไอดอลของน้องธิดาลาว น้องก็เป็นคนหนึ่งที่เดินตามฝันทั้งสามคนนี้ เดินตามฮอยทั้งสามคนนี้ จนมีกระแสชื่อเสียงโด่งดัง แล้วก็จะมีน้องๆ รุ่นน้อย น้อยกว่าน้องธิดาลาวอีก อยากจะเอาธิดาลาวเป็นไอดอล อยากจะเอาธิดาลาวเป็นแบบอย่าง ก็ได้เดินตามหลังธิดาลาวมา แวดวงการหมอลำ แวดวงการลูกทุ่งนี่มันจะเป็นแบบนี้เวียนว่าย สลับสับเปลี่ยนกันตลอด ผู้โด่งผู้ดังแล้วก็ไปยืนอยู่จุดสูงสุด กระแสก็เริ่มฮวบลง ก็มีคลื่นใต้น้ำลูกใหม่ ผลัดเปลี่ยนสับเปลี่ยนกันขึ้นมา หมุนเวียนกันไปแบบนี้ และหนึ่งในนั้นก็คือน้องธิดาลาว มาถึงข่าวๆ เด็กสาวจากบ้านนอก สะหวันนะเขต สปป ลาว ไปสร้างกระแสชื่อเสียง มื้อนี้ก็ฮับความสุขทั้งผู้ให้ทั้งผู้ฮับตอนเช้ามื้อนี้ไปเต็มๆ รายละเอียดให้ทุกคนไปชมคลิปนี้ วินาทีเอฟซีตัวจิ๋วบุกเซอร์ไพรส์ แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เอฟซีน้อยมันมาหากันแต่เช้าเลย โอ้ แม่นหยังล่ะลูกอยู่หั่น เปิดเบิ่งได้บ่ เบิ่งได้ เอาเปิดเบิ่งดู เปิดเบิ่งดู เปิดเบิ่งดู เข้าไปใกล้ๆ เข้าไปใกล้ๆ เข้าไปใกล้กันนะติ เออ เข้าไปใกล้พี่ นั่นแหละ นั่นแหละ เข้าไปนะจ๊ะ เข้าไปใกล้ๆ สิโทษ แม่นหยังล่ะ แม่นหยังล่ะ แม่นหยัง โชว์เบิ่ง โชว์เบิ่งดู โอ้ กิฟต์เซ็ต ป๊าดทีโท ป๊าด ตัวนี้ได้แนวสวยๆ งามๆ ตัวนี้ โอ้ เอ้ ถ่ายรูปไว้ ป๊าดทีโท ว่าจะให้ยิ้มบ่หุบเลยว่ะ อ้าว ยืนใกล้ๆ กันทีนี้ ยืนใกล้ๆ กัน เดี๋ยวพ่อถ่ายรูปให้ อ่ะ หันมา เออ อ้าว ทางนี้นะ มองทางนี้นะ หนึ่ง สอง สาม เออ ได้ของฝากแต่เช้าเลยว่ะ ธิดาลาว มาแล้ว มาแล้ว อันนี้เพราะว่า นี่คือคลิปสั้นๆ FC แฟนคลับตัวจริง บุกเซอร์ไพรส์สมัยก่อนเนาะ ตอนน้องเข้ามาอยู่วงการใหม่ๆ บรรดาทีมงานของซุมเฮา บ่ว่าจะเป็นพ่อภู ศรีวิไลเนาะ รวมทั้งเจบ่าวลาว ก็พากันนำเสนอข่าวๆ ของน้องธิดาลาว พยายามพากันซอกหา FC แฟนคลับ ซอกหาให้คนมาติดตามน้องธิดาลาว บาดเดี๋ยวนี้ท่านผู้ชมเอ้ย ความพยายามของพ่อภู ศรีวิไล และช่อง YouTube ต่างๆ ที่เฮ็ดข่าวเกี่ยวกับน้องธิดาลาวก็ถือว่าประสบผลสำเร็จ ปัจจุบันนี้นะ เมื่อก่อนนี่ต้องฮีบนำเสนอ เพื่อให้ออกสู่สายตาทุกคนและให้ทุกคนมาเป็น FC ปัจจุบันนี้นั่งกินข้าวอยู่ดีๆ ก็มี FC ตัวจิ๋วบุกเข้ามาเซอร์ไพรส์ ต่อนี้ไปทั้ง FC รุ่นน้อย ทั้ง FC รุ่นใหญ่ ทั้ง FC รุ่นป้า รุ่นลุง รุ่นพ่อเฒ่า รุ่นแม่เฒ่า ก็จะหลั่งไหลกันเข้ามาหาน้องธิดาลาวแบบบ่ขาดสาย จำคำข้อยเอาไว้โลดว่าเนาะ ความดังของน้องธิดาลาว มันจะก้าวขึ้นเป็นความดังแบบเปรี้ยงป้าง นอนอยู่ซื่อๆ ก็ต้องได้ปลุกได้ตื่นกันมาถ่ายรูปกับ FC แฟนคลับ ต้องได้ปลุกได้ตื่นกันมารับของจาก FC แฟนคลับแน่นอน ถ้ากระแสยังเป็นแนวนี้ ถ้าทุกคนยังให้การสนับสนุนน้องธิดาลาวโดยการกดไลค์กดแชร์ช่องข่าวต่างๆ ที่มีคลิปมีข่าวเกี่ยวกับธิดาลาว แชร์เข้าไป ข้อยเชื่อว่าอนาคตสิ่งที่ข้อยเว้านี่มันจะเกิดขึ้นกับครอบครัวศรีวิไล 100 เปอร์เซ็นต์ น้องธิดาลาวกะบ่ได้รังเกียจใด คนอายุน้อยกว่าตนเอง มาเซอร์ไพรส์ นบฮับเอาของ นบบ่ขาดสาย นบสบายดีและนบฮับเอาของ ฮับเอาของและก็นบตื่ม เห็นบ่ล่ะ น้องเป็นคนมีสัมมาคารวะ เป็นคนฮู้ทิศฮู้ทาง เป็นคนที่อยู่เป็น FC บ่ว่าจะน้อยจะใหญ่ น้องนบสบายดี นบฮับเครื่องฮับของหมดสู่ผู้สู่คน อันนี้คือสิ่งหนึ่งที่เฮ็ดให้บรรดา FC แฟนคลับฮักและอยากจะสนับสนุนเด็กน้อยคนนี้ เพราะว่าเป็นคนฮู้ผู้ดีของสังคมของวงการหมอลำไปแล้ว เอ้า ท่านผู้ชม คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นคือแนวใดก็ส่งข่าวมาหาเจบ่าวลาวทางใต้คอมเมนต์ก็แล้วกัน สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี